వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. గత కొన్ని వారాలుగా పెరుగుతూ వచ్చిన బంగారం వెండి ధరలు ఒక్కసారిగా భారీగా పడిపోవటమే మార్కెట్ని కూడా ఆశ్చర్యానికి గురిచేసింది. అంతర్జాతీయ పరిణామాల ప్రభావం దేశీయ బులియన్ మార్కెట్పై స్పష్టంగా చూడొచ్చు. ముఖ్యంగా హైదరాబాద్లో ఈ ధరల పతనం మరింత స్పష్టంగా కనిపించడంతో జ్యువెలరీ షాపుల వద్ద కొనుగోలుదారుల రద్దీ పెరిగింది. అయితే తాజా ధరల ప్రకారం 24 క్యారెట్ల బంగారం ధర మొన్నటితో పోలిస్తే 5,950 తగ్గింది. అంటే ప్రస్తుతం 1,40,020 వద్ద ట్రేడ్ అవుతోంది. అలాగే 22 క్యారెట్ల బంగారం ధర 5,450 రూపాయలు తగ్గింది. అంటే 1,28,000కు చేరింది. వెండి ధరలు కూడా గణనీయంగా పడిపోయాయి. కిలో వెండి ధర అయితే ఏకంగా 20,000 తగ్గిస్తూ వచ్చింది. ప్రస్తుతానికి 2,30,000 వద్ద ఉంది. మరి ఈ స్థాయిలో ధరలు పడిపోవటం ఇటీవల కాలంలో అరుదుగా కనిపించే పరిణామంగా భావిస్తున్నారు. మరి మార్కెట్ నిపుణుల విశ్లేషణ ప్రకారం ఈ భారీ పతనానికి ప్రధాన కారణం అంతర్జాతీయ ఆర్థిక పరిస్థితుల్లో వచ్చిన మార్పులు. ముఖ్యంగా అమెరికా డాలర్ విలువ బలపడటం వల్ల బంగారం వంటి సురక్షిత పెట్టుబడులపై డిమాండ్ తగ్గింది. సాధారణంగా డాలర్ బలపడితే బంగారం ధరలు తగ్గే అవకాశం ఉంటుంది. ఎందుకంటే బంగారం ఎప్పుడు డాలర్లలోనే ట్రేడ్ అవుతూ వస్తోంది. దీంతో అంతర్జాతీయ మార్కెట్లో ధరలు పడిపోవటం దేశీయ మార్కెట్పై కూడా ప్రభావం చూపింది. ఇంకా ఒక ముఖ్య కారణం ఏంటంటే పశ్చిమాసియా ప్రాంతంలోని ఉద్రిక్తతలు. ఇలాంటి పరిస్థితుల్లో కొంతమంది పెట్టుబడిదారులు తమ పెట్టుబడులను ఇతర ఆస్తుల వైపు మళ్లిస్తున్నారు. దీంతో బంగారం వెండి మార్కెట్లలో విక్రయాలు పెరిగి ధరలు క్షీణించాయి. మరి ఈ ప్రభావం కూడా భారతీయ మార్కెట్లలో కూడా స్పష్టంగా చూడొచ్చు. అయితే ఈ ధరల పతనం వినియోగదారులకి, ముఖ్యంగా మధ్యతరగతి కుటుంబాలకి మంచి అవకాశంగా మారింది. ప్రస్తుతం పెళ్లిళ్ల సీజన్ కొనసాగుతున్న నేపథ్యంలో తక్కువ ధరలకు బంగారం కొనుగోలు చేసే అవకాశం రావటం వల్ల కొనుగోలుదారులు జ్యువెలరీ దుకాణాల వైపు మొగ్గు చూపుతున్నారు. దీనివల్ల మార్కెట్లో డిమాండ్ తాత్కాలికంగా పెరిగే అవకాశం ఉంది. మరొక వైపు నిపుణులు మార్కెట్ పరిస్థితులపై జాగ్రత్తగా ఉండాలంటున్నారు. ప్రస్తుతం బంగారం వెండి ధరలు చాలా అస్థిరంగా మారాయి. అంతర్జాతీయ ఆర్థిక పరిస్థితులు, డాలర్ మార్పిడి విలువలు, జియో పొలిటికల్ పరిస్థితులు వంటి అంశాలపై ఆధారపడి ధరలు మళ్లీ పెరిగే ఛాన్స్ ఉంటుంది, లేకపోతే ఇంకా తగ్గే ఛాన్స్ ఉంటుందని కూడా చెప్పొచ్చు. మొత్తంగా చూస్తే ఈ ధరల పతనం తాత్కాలికమా లేక దీర్ఘకాలికమా అన్నది ఇప్పుడే చెప్పడం కష్టం. అయితే ప్రస్తుతం వినియోగదారులకి ఇదొక మంచి కొనుగోలు అవకాశంగా కనిపిస్తున్నప్పటికీ పెట్టుబడిదారులు మాత్రం జాగ్రత్తగా నిర్ణయాలు తీసుకోవాల్సిన అవసరం ఉంది. దీనిపైన మరిన్ని అప్డేట్ల కోసం చూస్తూనే ఉండండి బర్డ్ మీడియా.